공주야. 왜 이렇게 귀여워해? 핑크 공주. 어때요? 수줍아. 어? 잘생긴 사람한테서 수줍아는데. 어, 그래? 뭐야? 왜 이래, 왜 이래? 얘 원래. 어머. 어머? 삼촌 봐라, 삼촌 개크 원숭이 볼래 한 번? 삼촌 원숭이는 그런가? 변신들아, 얍. 변신들아, 얍. 변신들아, 얍. 변신들아, 얍. 큰일 났어, 전혀. 여행 가면 이거 한 500번 해야 될 것 같아. 여기 놓고. 고마워. 여기 원숭이 왜 내려요? 괜히 알려줬네. 아, 귀여워. 큰일 났네, 귀여워. 원숭이 왜 내려요? 원숭이 왜 내려요? 자, 왜? 송이야, 이제 충분했어. 넌 친한 친구를 하고 해서 뭐 양이 안 돼. 어, 여기 있다, 한다. 어, 여기 있다, 한다. 야, 한다, 한다, 한다. 아니, 하지마, 하지마. 봉주는 예쁘니까 안 돼. 봉주는 예쁘니까. 어디 양양을 가든지, 어디 송정을 가든지. 아, 오빠 서핑하잖아요. 그러니까 나도 배우고 싶어. 겨울에도 하나? 겨울에도 하긴 해. 해, 해. 수트 입으면. 야, 미안하다. 어, 내 딸이, 내 딸이죠. 나 여행은 다음에 갈게. 여행은 애들, 애들 다 크면 갈게. 얼굴이 나만 하지가 않아. 어, 오빠 버스 볼 줄 알아요? 아니야, 아니야. 나 없지. 근데 수동으로 하는 거야, 형? 어, 수동이야. 우리 클러치 다. 이거 따, 너. 수동을 할 줄 아는데 버스면 또 따는 거야. 근데 너 엄청 빨리 닦아, 그러면. 우와. 아, 너무 이거 여기 앉자마자 설렌다. 그렇죠, 그렇죠. 막 떠나고 싶지, 떠나고 싶지. 어, 떠나고 싶어. 예쁘다, 그림이 예쁘다. 진짜로 우주야, 삼촌이랑 바닷가 여행 한번 가자. 공주야, 서핑해. 아! 가! 가! 가래. 가? 나 이제 가야겠다, 그래. 자, 이제 오빠 녹화하러 가야지, 이제. 야, 세윤이 삼촌한테 인사해, 이제. 세윤이 삼촌 다음에 같이, 같이 등록하여. 안녕, 가세요. 안녕. 구호랑 인사해. 다음에, 다음에 우리 버스 타고 바닷가 놀러 가자, 바닷가. 어, 왔어. 갈까? 안녕. 가. 다음에 우리 바닷가 가는 거야, 바닷가. 안녕. 우리 바닷가 놀러 가자. 네. 안녕. 안녕. 갈 때, 알았어. 알았어, 갈 거야. 안녕. 알았어, 갈게, 갈게. 너네 나와야? 너네 나와야? 가자. 가. 안녕. 부럽다. 안녕. 안녕. 고마워요. 우리 이제 여행이 떠나자. 야, 얘들아. 뒤에 꽂히는 대로 그냥 느끼자. 어? 응. 응. 왜 이러낼까? 왜 이러낼까? 응. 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 서운해가지고, 서운해가지고. 어이구, 어떡해. 안녕. 안녕. 다음에 또 봐. 응. 사랑해. 응. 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 다음 영상에서 만나요